বুতম খুলি খুলি, হতা হইদ্দে নবী অলর মতো। মোবাইল লাইবো না, mobile, mobile? IPhone Pro Max লাগবে? আমরা দেব। ল্যাপটপ লাগবে? তুই আসর দেখিলে, উন এক্কেরে এক্কেরে বুঝার দে। কারণ উনরে তো কি হইয়ুম যাক, হইলে আর কেনে হরবু। ল্যাপটপ লাগবে? আমরা দেব। টাকা লাগবে? আমরা দেব। তুমি এক স্মার্ট বয়, তুমি smart boy, style করে হাঁটো, সুন্দর সুন্দর হই, টিঁয়া কিছু দিয়ে, ইতে হদ্দে মারে মা ফিরি টিঁয়া, ফিরি টিঁয়া। স্মোক, এটা কেন খাবা? বোতল খাও। এলা ধোঁয়া হাই দে উগ্গা বোতল আছে বলে বাজি। ধোঁয়াওয়ালা বোতল। বোতল দিয়ে। হদ্দে এখন বুঝবে না? এখান থেকে উগ্গা দেখি আটা গ্যাসের খুশবু বাইর। আর কি রে, কি হাই, চকলেট না? হদ্দে না, না, ধোঁয়া হাই দি। আছে না? ইবা তো জানে দে। অভ্যেস আছে। যাক, পেয়ারা হাজেরিন, ধোঁয়া টানের। এরপরে এমন ভাবে ইতারারে আয়ত্তত আইন্দে দে। বাজে আঁই তো নামাজত থিয়াই, আঁই ওয়ালাদ্দল্লিন হন ওয়ার ওয়ারে ফিছত্তুন আমিন হইছিল উঠি। আতিক্কে আঁত্তুন ডরাই গিয়ি। আঁই তহন কি, আতিক্কে তো মুসল্লি বিয়াগ্গুন নামাজ শেষ গরি হাঁদি, উয়া, ফিছদি যারা আমিন হইয়্যে, উনরে এক্কেনা বোয়াই লাইক্কু। মুসল্লি বিয়াগ্গুনে সুন্দর গরি নামাজ সুন্নত ফরি এমন ভাবে সুন্নত থিয়াইয়্যে দে, যেন উন আর এক্কেত্তুন ধাই ন ফারে ফান। সুন্দর গরি তিয়া গরাই বোয়াই দেদি ফ্যান ফিন্দি দে, ওই বস্তা ফ্যান। ইবা ফিন্দি আইস্যে তো হদ্দে, বাবা, ওয়ালাদ্দল্লিনের পরে এত চিৎকার করে আমিন কেন বলছো? উনর দোষ নাই, দোষ তো উন্দিত্তুন। কিয়া? ফেডর লই তো গৌসুল আজমর মা 9 মাসে 18 ফারা ফইজ্জে কোরআন শরীফ। হাইন্দি দে, আল্লাহ গো, আঁরে উগ্গো নেককার ফোয়া দঅ, নেককার ফোয়া দঅ। আর আঁরার মা তো ফোয়া ফেডর লই, ও আঁরে উগ্গো ইংলিশ ফোয়া দে, জুম্মলিকা জুমু জুমুর, জুম্মলিকা জুমু জুমুর। আঁরা যেন কিলাইত্তারি ফান, উগ্গো উগ্গো আঁরে ফোয়া দঅ, ফোয়া দঅ। তো ইবা তো টিভি চাই চাই ফোয়া অইয়্যে। টিভি চাই চাই ফোয়া যিবা অইয়্যে, ইবাত্তুন আসিবো। ইবাত্তুন আসে নি, বুঝে নি, তে আসে দেহন নি? আজি ইতে আসিল বেকি, যা আসে না আসিল। ইন বুঝদু নি ইতারা, ও দাদা, ইন কি হইতে বুঝদু? ইতে বুঝ্যে দে সুবগি, ইবা বুঝ্যে দে সুবগি, ইবা বুঝ্যে দে সুবগি, ওইতে ন বুঝে কিয়া? ইবা তো আকলে সুলুক নাই, আকলে সলিম ন অইয়্যে। এতল্লাই বউত গুরা ফোয়া অল উজুরে মুখত্তুন কি হঅর ইয়ান বুঝিয়ে চুপ অই যায়। আদবওয়ালা অই যায়। ইবা সাথে সাথে শুধরে যায়। আর যেই ফোয়া এহন তো ফডর দুধ হাবাইতে হাবাইতে মার বুকুর দুধ যেতে হাবন ছাড়ি দিয়ে, ফোয়া ইবা ফট্ট ন অইবো না ওয়া? ইবা ফট্ট মিক্কা অইবো তো। এতল্লাই দোষ হনো, হনিকার ন। দোষ ফডর দোষ। আল্লায় আঁরারে ফড ছাড়ি, যিয়ান মুস্তাফার আদর্শ ইয়ান লই চলিবার তৌফিক দঅক। আর এক্কানা হঅ। এহন গোটা বাংলাদেশত কি চলে দে? ফড হঅ না। কি চলে দে? ফড। আগে হইতো ও ফুতর বউরে, ও বউ, আঁর নাতিরে, আঁর নাতিনিরে বিসমিল্লাহ গরি ফইল্যে শাল দুধ দঅ। বিসমিল্লাহ গরি শাল দুধ। আল্লার নামর উত। ইয়া হদ্দে লিখদে না। ফড উগ্গা খুলি ফেলা, গড়গড়া মাখি ফেলা, হাবাই দে। এই গড়গড়া মাখি ফেলা হাবাই দে হইয়্যে দে। ইতাত্তুন গড়গড় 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 গরে দে। ইন দোষ তো ইতার ন। আল্লায় মুসলমানরে হেফাজত গরক, আমিন হঅ। আর এক্কানা বড় গরি। হারাপ লাগিলে গিলি ফেলাইবে দে, আল্লায় তৌফিক দঅক। পেয়ারা হাজেরিন, ওই হইতাম চাইলাম দে, শেষ আঁর ওয়াজ, আঁই 12টা বাজাই ফেলাই। ই আঁর দোষ ন, আঁর বাজির লই আঁর বরাবর চুক্তি। আঁর বাজি অইবো 11টায়, আঁই ধইজ্জুম 9টায়। তইলে আঁই ফোয়া গইজ্জুম 2 ঘন্টা, বাজি গরিবো কিছুক্ষণ আলোচনা। তইলে এরপরে মোনাজাত, আখেরি মোনাজাত। ইতারা হদ্দে না, ওই অনরে দি দি 10টার পরে বাজি দিম দে 12টায়। তাইলে ই আঁর দোষ আছে না? আঁর দোষ তো নাই। এরপরও বাজি বইস্যে শিপ্পে, কিছু হতাবাত্তার ভিতর এক্কান হতা, ও ভাই, ও বাপ, আইয়্যোন না, জীবনান পরিবর্তন গরি। আজিয়েত্তুন মুজাদ্দিদে মিল্লাত ইমাম শেরে বাংলার আদর্শ। ইমাম শেরে বাংলা চেয়ারম্যান আছিল, ঘুষ ন হায়, সুদ ন হায়, মাইনষর টইন ন হায়, গম ন হায়, গোটা ফারায় ফারায় আঁডি আঁডি আটাদারি মেহল মাইনষর সেবা গইজ্জে দে। ইমাম শেরে বাংলা ওয়াজর ভিতরে সবচেয়ে বেশি হাদিয়া লইতো। আচ্ছা, এইল্লে হাদিয়া লইলে ইমাম মুজাদ্দিদে মিল্লাতত্তুন মিনিমাম 200 খান বাড়ি অইবার হতা, জাগা অইবার হতা। ও ইমাম মুজাদ্দিদ, এতগুন টিঁয়া কিজ্জুন দে? হদে আঁই ইন্দি মাহফিলর হাদিয়া লই, অন্দি ওই দুশমনে রসুলে কেস গইজ্জে সুন্নিয়তর লাই, আঁই কেস ইয়ান চলাই। আঁই মাহফিলর হাদিয়া দি সুন্নিয়তর প্রচার গইজ্জি দে। ইমাম মুজাদ্দিদে মিল্লাত শেরে বাংলার ইন্তেকালর সমত 8 মাসর ঘর ভাড়া বাকি। ইন্তেকালর জাগা নাই। যিয়র মধ্যে দাফন গইজ্জে ইয়ান সিদ্দিক সাবরে দিয়ে দে। ইমাম শেরে বাংলা সুন্নিয়তর লাই রক্ত দিয়ে, জান, মাল, বিয়াক্কিন কোরবান দিয়ে দেয়। প্রত্যেক সুন্নির উচিত ইমাম শেরে বাংলারে বিয়াগ্গুনর আগে সালাম দিয়ন, ঠিক কিনা? কিন্তু আঁরা বেওয়াফা। আঁরা ইমাম শেরে বাংলারে সালাম দিদি বিয়াগ্গুনর ফরে, বউত জাগাত সালাম ন দে। বেওয়াফা। এইল্লে যদি বর্তমান আকাবির অল বিয়াগ্গুন যদি মাডত থাহে, সুন্নিয়তর রশি, মুস্তাফার আদর্শ ইয়ান যদি বিয়াগ্গুন একসঙ্গে নামে, এই দেশ অলিঅলর দেশ, এই দেশত জঙ্গিবাদর হনো স্থান আছে না? জঙ্গির নাম ইসলাম ন, মানবতার নাম ইসলাম। সন্ত্রাসীর নাম ইসলাম ন, শান্তি আর একাগ্রতার নাম ইসলাম। বৈষম্যতার নাম ইসলাম ন, সাম্যতা আর শৃঙ্খলার নাম ইসলাম। তো আজিয়ে মুসলমান যদি তোঁয়ার আকল দি ভাবি চঅ, শান্তি, শৃঙ্খলা, সাম্যতা, একতা, একাগ্রতা উগ্গা দলত্তুন ফাইবে, ইবার নাম আহলে সুন্নত ওয়াল জামাত। আহলে সুন্নত। সুন্নিত্তুন হাডাহাডি আছে না? AK-47, M16, ন মাতর দে, দুই নলা বন্দুক, নাইতের দোয়ানর চাপাতি, কুর হঅ দেরি, হামাইজ্জার দোয়ানর চাপাতি, ফাডা বাইজ্জা বাঁশ, ও সুন্নি, এক্কানও নাই। হদে না, না। তো কি আছে দে? হদে এক হাত মে কোরআন, এক হাত মে সুন্নাত। আঁরাত্তুন আল্লাহ এবং আল্লাহর রসুল আছে। ইবে গরো। জাহাঙ্গীরিয়ের আদর্শ ইয়েন, জোহাদিয়ের আদর্শ ইয়েন, শাহজাহান আউলিয়ার আদর্শ ইয়েন। আজিয়ে তিন্ন সৈয়দজাদার উরুস গিয়ে দে, তিন্ন সৈয়দজাদার উরুসত আইয়ে দে, উনর আদর্শ ইয়েন। অস্ত্র ন, মানবতা, শালীনতা, একতাই ইসলাম। এই দেশত ইসলাম আইস্যে দেও শান্তির মাধ্যমে, গরিবে নওয়াজ ইসলামর দাওয়াত দিয়ে দে শান্তি দি, যে কারণে 90 লক্ষ মুসলমান সলাতে জানাজাত শরিক অইয়্যে। আঁরাও যদি ওই আদর্শ গ্রহণ গরি, সমাজত্তুন হত্যা, হাডাহাডি, মারামারি, সুদ, ঘুষ, মাদক, মাদক শব্দ ইবে যদিও বা আঁরার দেশত আঁরা হইর, বর্তমান সারা পৃথিবীত গিয়ে ইন ইহুদি নাসারা মাদকর প্রচার ইন মুসলমানর দেশত বেশি গরেদ্দে, মুসলমান কিয়ামত পর্যন্ত বাড়নত থাইবো। কারণ কোরআনর আয়াত, "ورأيت الناس يدخلون في دين الله أفواجا"। ইহুদি নাসারা দলে দলে, কাতারে কাতারে ইসলামত ঢুকিবো। এই ইয়াহুদি নাসারা মুসলমানরে ইসলামত্তুন সরাই, আঁরারে সন্ত্রাসী আখ্যায়িত গরিবার লাই, হারাফ প্রমাণ গরিবার লাই, মুসলমানর সমাজত আঁরার জোয়ান জোয়ান ফোয়ালর আতত মাদকাসক্তি জিনিস, হারাম জিনিস বেগ্গিন ওপেন গরি দিয়ে, ঠিক কিনা? আর এক্কানা বড় গরি। এন্ডের ভিতর 80% বাতেল মুলই অল। যারা এতাল্লাই 72 ফেরকা বাতেল অলর হাছে ইমান হেফাজত ন, ইসলাম হেফাজত ন, মসজিদ হেফাজত ন, মাদ্রাসা হেফাজত ন। কিয়া? ইতারা মসজিদর ভিতরে অপকর্ম গরি ফেলায়, ঠিক কিনা? আর এক্কানা বড় গরি। ইতারার হাছে মাদ্রাসা হেফাজত ন। ইতারা মাদ্রাসারে নাফাক গরি ফেলার। ইতারার বড় সমাবেশ হেফাজত ন। বড় সমাবেশর ভিতর গ্যাসর সিলিন্ডারর ভিতরে 47 সাদা বাবা ট্যাবলেট লই ধরা হার। তো ইতারা হারামর ভিতরে হারাম, মুসলমান ন। মুসলমান হারামত ন, আঁরা হালাল। وأحل حلاله وحرم حرامه। হালালরে হালাল হই, হারামরে হারাম হই। আঁরে বিষয় যেদ্দুর দিয়ে, এদ্দুর হইবার সুযোগ ন অয়, যেদ্দুর ফাইজ্যি ভাঙা গলাত এদ্দুর হই, আঁর ওয়াজত হষ্ট ফাইলে আল্লাহর ওয়াস্তে মাফ গরিবেন। ফাঁচ ওয়াক্ত নামাজ ফরিবেন, কোরআন তেলাওয়াত গরিবেন, মা বাফর খেদমত গরিবেন। অ বাফ, আঁই এক্কান চিটিঙ্গে ভাষাত কর্কট ভাষা হতা হই, চিটিঙ্গে ভাষা এক্কান কর্কট। ইয়ান হষ্ট ফাইলে আল্লাহর ওয়াস্তে ক্ষমা গরি দিবেন। হই দিয়ে একমাত্র আল্লাহ এবং আল্লাহর রসুলুল্লাহ। কিয়া? আঁই, অনে, আঁরা বিয়াগ্গুন মিলি নবীর উয়ারে তাইলি, নবীর উয়ারে গেলি জন্নাতত হত সুন্দর লাইবো ওয়া। কিল্লাই আলাদা অইতাম? অনে এক্কান যাইবেন, আঁই এক্কান কিল্লাই অইতাম? বেগ্গুন একসঙ্গে চইল্লুম, একসঙ্গে থাইক্কুম। আজির মাহফিল্লান আল্লাহ কবুল গরক, আমিন। আঁই আঁর বাবাজিরে বওয়াই হষ্ট দি, ইবাত্তুন ক্ষমা চাই, অনরারে বওয়াই হষ্ট দি, ক্ষমা চাই, দোয়া গরিবেন। একটু অসুস্থ, আল্লাহ যেন আঁরে শেফা দান গরে। আজিয়া প্রায় বাজি 18-19 বোতল লই রক্ত। এতাক্কিন ফরিক্কা দিয়া যায় ইপিকত। আঁর ভাই ডক্টর শাহাবুল হক চৌধুরী। এতাক্কিন রোগ, এরপরও আল্লাহ শুকর, রোগী এন আল্লাহ নিয়ামত। তে অনরা দোয়া গইল্লে এভাবে খেদমত চলিবো। আল্লাহ আজিয়ার মাহফিল্লান কবুল গরক, আমিন। ওয়াসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। السلام عليكم ورحمة الله وبركاته. তাজিরুল খায়েন, আমানত খেয়ানতকারী, যত ব্যবসায়ী আছে, এগুন বেগ্গুন আঁই শয়তানর বন্ধু। নবী হদ্দে বালা হইয়ো, যারা মানুষর সম্পদ খেয়ানত গরে, মানুষর সম্পদ আত্মসাৎ গরে, এগুন আঁর ন, আঁই নবী ইতারার ন। ও শয়তান, 6 নম্বর হন, ইয়া রাসূলুল্লাহ, 6 নম্বর, ওয়াল মুহতাকির, যারা জিনিসর দাম বাড়াইবার লাই, মালর দাম বাড়াই দিবার লাই, যারা জিনিসরে লুয়াইয়েরে গুদামজাত গরি জিনিসর দাম বাড়াই দে দে, 1 টিঁয়ার জিনিস 100 টিঁয়া গরে দে, এইল্লা জিনিসর দাম বাড়াইবার যেদুগ্গুন কুচক্রী মহল ব্যবসায়ী আছে, এগুন বিয়াগ্গুন আঁই শয়তানর বন্ধু। আঁর নবী হদ্দে আঁসা হইয়ো, যারা গরিবর রক্ত চুষি হাইবার নিয়তে জিনিসর দাম বাড়াইবার লাই জিনিসরে গুদামজাত গরি রাহে, এগুন বিয়াগ্গুন তুঁই শয়তানর বন্ধু, এগুন আঁর ন, আঁই নবী ইতারার ন। কিয়ামতর মাঠত এগুন আঁই নবীর শাফাআত ফাইতো ন। ডঁর গরি হঅ, নাউজুবিল্লাহ। বর্তমান প্রেক্ষাপট, পৃথিবীর বুকুত রমজান আইয়ের, ইবা শাবানর চাঁদ। রমজান আইবার আগে আরব কান্ট্রি জিনিসর দাম হমাই দে, গরিব অল, মধ্যবিত্ত অল, রোজা রাইবার লাই, ইফতার গরিবার লাই, সাহারি হাইবার লাই, ভালোভাবে রমজানরে বিদায় দিবার লাই। কিন্তু আফসোসর বিষয়, এই বাংলাদেশত রমজান আইবার আগে আঁরার দেশর অসাধু ব্যবসায়ী অলে জিনিস বিয়াগ্গিনরে গুদামজাত গরি 1 টিঁয়ার জিনিস 100 টিঁয়া বেচি গরিবর রক্ত চুষি চুষি হায়, এক মাসে কোটিপতি অইতো চাদে, এইল্লা হদুন ব্যবসায়ী আছে না? উন হার বন্ধু? 7 নম্বর, আঁর ওয়াজ, وآكلو الربا, যারা সুদ হায়, যারা সুদ দে, যারা সুদির লই আঁডে, সুদিরি ঘর ভাড়া দে, সুদিরি জাগা দে, সুদিরি বইবার চিয়ার দে, সুদির লই উঠা বসা গরে, আর মুসলমানর ফারাত এই সুদ ব্যবসা ইয়ানরে এত বেশি প্রকাশিত গইজ্জে দে, ক্ষুদ্র ঋণ নাম দিয়েরে মুসলমানর ফারায় ফারায় প্রত্যেকটা জাগায় জাগায় ক্ষুদ্র ঋণ ব্যাংক সংস্থা আছে না? ন মাতের, আছে না? এন্ডে ভেতর আঁডো, আশা, ভরসা, আলো, আঁধার, প্রত্যাশা, আর কি আছে? নিরাশা, ঘাসফুল, ব্র্যাক, গ্রামীণ, এই বুরু না? আবার আর দাঁড়া তারা নাও। বুরু, এভাবে গোটা ফারায় ফারায় ক্ষুদ্র ঋণ দি দি মুসলমানর ঘরত হারাম ঢুকাই দিয়ে, সুদ ঢুকাই দিয়ে, সাপ্তাহিক কিস্তি ঢুকাই দিয়ে, পার ডে কিস্তি ঢুকাই দিয়ে, মুসলমানর ঘরত হারাম ঢুকাই দিয়ে, মুসলমান অলে সুদর টিঁয়া দি ব্যবসা গরিয়েরে, এই ব্যবসার হানা যেত্তে হাইয়্যে কলব মরি গেইয়্যে, মরা কলবে নামাজ ভালা ন লার, কোরআন তেলাওয়াত ভালা ন লার, মা বাবার খেদমত ভালা ন লার, সমাজ ভালা ন লার, গোটা মুসলিম সমাজ সুদর ভিতর ডুবি গেইয়্যে, ঠিক কিনা? আর এক্কানা বড় গরি হও। উগ্গা নারা দো। নারায়ে তাকবীর, নারায়ে রিসালাত। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। জশ্নে জুলুসে ঈদে মিলাদুন নবী, প্রধান বক্তার আগমন। হযরতুল আল্লামা জনাবে মাওলানা জহুরুল আলম জিহাদি সাহেব মাদ্দাজিল্লুহুল আলী আমাদের মধ্যে এসে তশরিফ এনেছেন। হুজুরকে আজকের মাহফিলের পক্ষ থেকে আন্তরিক অভিনন্দন। বিয়াগ্গুনে হন না, মারহাবা। আঁর বাজি time to time ইবা আইগি। আঁইও কিন্তু টাইমর আগে আইগি। যদি বা তোঁয়ারা মাইক দিয়ে দো আঁরে 10:15টায়, তোঁয়ারা মাইক দিয়ে দো 10:15টায়, হুজুর time to time আইগি। আল্লাহ কবুল গরক, আমিন হও। আর এক্কানা বড় গরি হও না। হষ্ট অরনি হনো? সালাতুন ইয়া সালামি শেরে বাংলু দু জানাবাশ, রসদ হরদম হাজার হাজার গোলামশ। সালাতুন ইয়া পেয়ারা হাজরিন, আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা ডাক দিয়ে, উম্মত শোনো, শোনো, এই পৃথিবীর যারা ওয়া আকিলুর রিবা, যারা সুদ হায়, সুদ দে, সুদির লই আঁডা বসা গরে, সুদির জাগা দে, এই সমস্ত সুদি উম্মত অল, আঁই শয়তানর বন্ধু। নবী হদ্দে ভালা হইয়্যো, যারা তোঁয়ার বন্ধু, এগুন আল্লাহ এবং রসুলর দুশমন। সুদ হাই নামাজ ফইল্লে অইতো নঅ, সুদ হাই কোরআন ফইল্লে অইতো নঅ। এতল্লাই বর্তমান প্রেক্ষাপট মুসলমানর ফারাত নামাজর স্বাদ নাই, কোরআন তেলাওয়াতর স্বাদ নাই, মা বাবর খেদমতর স্বাদ নাই, মুরব্বির সম্মান নাই। কারণ মুসলমানর সমাজর ভিতর সুদির বাজার বাড়ি গেইয়্যে, ঠিক কিনা? আর এক্কান বড় গরি। পেয়ারা হাজিরিন, অ শয়তান, তারফরে তোঁয়ার হন, 8 নম্বর বন্ধু হন? ইয়া রাসূলুল্লাহ, ওয়া শারিবুল খামরে, বিষয় ইয়ান, যারা মদ হায়, মদ বেচে, মদর ডিলার আঁডে, গাঁজা হায়, বাবা হায়, হারাম জিনিস হায়, যেই জিনিস হালি ইবাত্তুন সেন্স ন তায়, হুশ ন তায়, ইবা উলট ফালট ভাবে চলে। ওই রহম যেই জিনিসর কারণে মানুষর দেমাগ বিকৃতি অই যায়, ওই সমস্ত জিনিস যারা হায়, এগুন আঁই শয়তানর বন্ধু। আজ মুসলমানর ফারাত বাবা বিয়ারি হম না বেশ? বড় গরি হঅ। গাঁজা বিয়ারি, মদ বিয়ারি, এহন তো মদ মাইনষে ন হায়, মদ ইবা ওল্ড জিনিস, উস্কিও ন হায়। তুই কেনে জানস? অ না? এন্ডা হায় বুলি হঅর, উস্কি হায় বুলি হঅর। আর কি আছে? এহন বাবা বিয়ারি যারা, গাঁজা বিয়ারি যারা, মদ বিয়ারি যারা, তোঁয়ারা এক্কানা মন দি শুনো, সন্দেহ ছাড়া, বেলা শক, সন্দেহ ছাড়া জাহান্নামী তারা, যারা এই জমিনত মুসলমান দাবি গরি, মুসলমানর ঈমান হারা গরিবার লাই মদর ব্যবসা গরো, গাঁজার ব্যবসা গরো, বাবা ট্যাবলেটর ব্যবসা গরো, এই সমস্ত হারাম ব্যবসায়ী যারা, ইতারার মুখদি কলমা বাইর অইতো ন, ইতারার হোয়ালদি তওবা নসিব অইতো ন। নবী হদ্দে, লা ইয়াদখুলুল জান্নাতা ইল্লা মান তাবা। তওবা গরন ছাড়া জন্নতত যাইতো ন। তুই তওবা কেনে গরিবি? নবী হদ্দে তওবা গরিবার জাগা মুস্তাফার দরবার। বড় গরি হঅ। আর এক্কানা বড় গরি। এতল্লাই বউত মদদি অল ভালা অইয়্যে দে ইয়ান আঁই ছোড মাইনষর হাতে প্রমাণ। এককালে যারা এই বিভিন্ন মদ ব্যবসাত ক্যাডার আছিল, ইতারা বর্তমানে মসজিদত যাই, মসজিদর ঝাড়ুদার অইয়্যে, মসজিদর খেদমতগার অইয়্যে। শুধু এক্কান বার মন দি শুনিলে অইবো, মউতর গ্যারান্টি আছে। হঁত্তে মরিবো হনো গ্যারান্টি আছে না? ভাঙের দে লোহার অ্যাঙ্গেল, ভাঙের দে লোহার অ্যাঙ্গেল, ভাঙিবার লাই উইট্টে দে, এত্তুন ফরি মরি গেইয়্যে। ইতার মউত লেহা, অইয়ান ভাঙতো যাই, ইতে ভাঙি যাইবো, এত্তুন ফরি ওয়ারে ওয়ারে মরি গেইয়্যে। আবার গাড়ির তলে গোটা গাড়ি ইয়ান অ্যাক্সিডেন্টে দুমড়ি মুচড়ি গেইয়্যে, এন্ডে জাগা নাই, এন্ডের ভিতরও আল্লায় মানুষরে জিন্দা রাহি দিয়ে। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। এন্ডের ভিতরও আল্লায় জিন্দা রাহি দিয়ে। কিয়া? আল্লাহ হায়াতর মালিক, আল্লাহ মউতর মালিক। যে বন্দাত্তুন মউতর হতা স্মরণ তায়, ইবা একবার উনিলে অয়। ও বাপ, তোঁয়ারার মাইজপাড়া, নগরপাড়া শাহী জামে মসজিদত এক্কান গাড়ি আছে। পৃথিবীত হাজার গাড়ি, প্রত্যেকটা গাড়িত ড্রাইভার ডাইন সাইডে আর বাম সাইডে। বিদেশত গেলি ড্রাইভার বইয়ে দে বাম সাইড। আর এই বাংলাদেশত ডাইন সাইডে। পৃথিবীর ড্রাইভার একজন একজন, ট্রেনর ড্রাইভার চলাদে একজন, কিন্তু ইঞ্জিল বগি দুয়ো দেই, এক্কো সাম্মদি, উগ্গো ফিছদি, ড্রাইভার একজন। পৃথিবীত যেতাক্কিন গাড়ি আছে, প্রত্যেকটা গাড়ির ড্রাইভার একজন অইলেও এক্কান গাড়ি আছে, যেই গাড়ির ড্রাইভার চাইরজন, হেলপার 16 জন। প্রত্যেকটা গাড়ির প্যাসেঞ্জার পাঁচজন, তিনজন, 10 জন, আটজন, কিন্তু চাইরজইন্যা ড্রাইভারর গাড়ি যিয়ান, ইয়ানত প্যাসেঞ্জার উডে দে মাত্র একজন। সেই গাড়ির নাম হাইট্টে, গাড়িয়ান মসজিদর বারান্দাত আছে দে, ঠিক কি না? আর এক্কানা বড় গরি। বাপ ভাই অল, মুজাদ্দিদে মিল্লাত ইমাম শেরে বাঙ্গালা রাদিয়াল্লাহু তাআলা আনহু, ইবা আল্লাহরে রাজি গইজ্জে দেই, আর নবীরে সন্তুষ্টি গইজ্জে দেই, রাদিয়াল্লাহু আনহুম ওয়া রাদু আন, যালিকা লিমান খাশিয়া রাব্বা। ইবার যাঁচ, ইবারে যেত্তে গাড়িত তুইল্লি, প্যাসেঞ্জার একজন, কিন্তু ইবার হেলপার হাজার হাজার লাখো মানুষ। ইবার সালাতে জানাজার ফরে এই গাড়িত্তুন নামাইতে ইবা ওসিয়ত গইজ্জে দে, আঁই আশেকু, আঁই ইমাম মুজাদ্দিদ শেরে বাংলার ইন্তিকালর ফরে আঁর কবর কুড়িবার সময় সাধারণ নিয়মে কবর ন কুইজ্জো। উজু হইল্লে কুইত্তাম? হদ্দে আঁর কবরগো এক্কানা মুর গরিবে, যাতে আঁই তিয়াইত ফারি, এক্কানা প্রশস্ত গরিবে, যাতে আঁই মালিকর কদমত রুকু সিজদা গরিত ফারি। কিয়া? হদ্দে আঁই সুয়ুম দে, আঁই ইমাম শেরে বাঙ্গালা, আঁর হায়াতে জিন্দেগিত নবী মুস্তাফার শানত বয়ান গইজ্জি দি, নবীর আজমতত তিয়াই তিয়াই নবীরে সালাম দি দি, মুস্তাফার হুরমতত তিয়াই তিয়াই সালাম দি দি, আঁর আকিদা, আঁর ঈমান, দুনিয়াত নবীরে জাহিরি ভাবে মাইনষে ন দেহিলিও, আলমে বরজখত, কবর জিন্দেগিত প্রত্যেক মুসলমানে আঁর নুরুন নবীরে দেহিবার সুযোগ অয়। আর এক্কানা বড় গরি। দুনিয়াত হোয়ালর চোগে নবীরে দেহিবার সুযোগ ন অইলেও, যারা দুনিয়াত নবী নবী গরো, ঈমান রাহো, তোঁয়ারা কবর শরীফত নুরুন নবীরে দেহিবার সুযোগ অইবো। এই কবরত হদ্দে আঁর নবী যেত্তে আইবো, আঁই ইমাম শেরে বাংলা বই তাইত ফাইজ্জুম না, শুই তাইত ফাইজ্জুম না। আঁর নবী আইলি, আঁই আঁর নবীরে দেহনর ওয়ারে ওয়ারে থিয়াই আঁর নবীরে সালাম দিয়ুম। বড় গরি হও। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। হুজুর আল্লামা ওমর পেয়ারা হাজরিন, আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম প্রত্যেক উম্মতর কবরত হাজির অইবো। এতল্লাই ইমাম শেরে বাঙ্গালা নবী নবী গইজ্জে দেই, ইবার মাজার ইবা কিয়ামত পর্যন্ত ইবার আজমত চলের, ইবার শান চলের। কিয়া? দুনিয়াত যিবা যারে ভালোবাসি জিকির গরে, ইবারে যদি ইবা কবুল গরে, ইবার শান কিয়ামত পর্যন্ত চলিবো। বড় গরি হও। আর এক্কানা বড় গরি। পেয়ারা হাজরিন, গাড়ি ইয়ান এত বেশি মারাত্মক যে গাড়ি ইয়ান যে কেউ ন লয়। হাইট্টেরে কেউ এনে লইবেল্লা হইলে, হনিকে লয় না? ও আমার চরের মানুষ, এ যা চাই, হাইট্টে গাড়ি লইয়া গই, মাইনষে যায় না, হাঁটা ফাইত্তাম ন, ডর লাগে। আয় হায় হায়, এ বাব্বাইয়ল, ওই গাড়ি বড় মারাত্মক, যে গাড়ি গাছর গাড়ি, স্টিলর গাড়ি, চাইরজন ড্রাইভার, হেলপার 16 জন, গাড়ি ইয়ান টানি মসজিদর বারান্দাত্তুন নামাই, ফইর দুইয়েরে মুচি যেত্তে লই যাই, ও ভাই, আইছিলাম দে উলঙ্গ, দাইমা, তিন গিট্টাওয়ালা, তিন খনওয়ালা, এক্কান লেঙ্গুট দিয়েরে, আঁরা সতর ঢাকি দি, নাভিও হাডি দি, আঁরা বড় অই, আঁরা সতর ঢাহন্নান শিক্কি, আঁরা মুসলমান হিসাবে কলমা শিক্কি, আঁরা মুসলমান হিসাবে ইমান, নবী চিনন শিক্কি, কুরআন শিক্কি, আঁরা বিয়াগ্গিন শিকানোর ফরে আবার যেত্তে যাইয়ুম, এই পৃথিবীত মৃত্যুর গ্যারান্টি আছে, হত্তে মইজ্জুম ন জানি, ওই মরিবার সমত বাব্বাইয়ল, আঁরে গোসল গরাইবার সমত, আঁর ফুত নাই, গোসল গরাইন ন জানে। আঁরা এমন বাপ, এমন সন্তান জন্ম দি দি, এমন সন্তান দুনিয়াত বড় গইজ্জে দি, যেই সন্তানে গোসল দিয়েত ন জানে, গোসল দিয়েতে ন, আল্লায় তিন্নান হরাইন্নি, তিন্নান হত দিয়ারে, তিন্নান বেল ফরায়, উগ্গা মাথা দি, এক্কান মাঝখান দি, এক্কান ফাও দি, তিন্নো গিট্টে মারি, আঁরে গাড়িত তুলিবেল্লা হলিও, তুলাইয়া ফোয়া নাই। এলাকার ইমাম সাব হুজুর, মুয়াজ্জিন সাব হুজুর, এলাকার মুরব্বি অলে আঁরারে গোসল দিয়াই, হাফেনর হত তিন্নেন ফরাই, গাড়িত তুলি, উগ্গা হরন মারি মারি, আল্লাহু রব্বি জাল্লা জালালুহু, মুহাম্মদ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহু রব্বি জাল্লা জালালুহু, মুহাম্মদ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হরন মারি মারি ঘরত্তুন বাইর গরি মসজিদর বারান্দাত লই যাই, সলাতে জানাজাত ফরাইবার সমত, ও নগর ফরর মানুষ অল, প্রত্যেক গাড়ি মানুষর ফিছদি রাহে, কিন্তু এই গাড়িয়ান হনিকের ফিছদি ন রাহে। এই গাড়িয়ান প্রত্যেক মানুষর সাম্মদি, মইয়তরে শোয়াই গাড়িগান সাম্মদি রাহে। যিবায় সলাতে জানাজার ইমামতি গরিবো, ইবা গাড়ির ফিছদি, মুক্তদিয়ল বিয়াগ্গুন ফিছদি, বিয়াগ্গুনরে এই গাড়ি ডাক দে দে, এ মাইসরর মানুষ, আজিয়া তোঁয়ার বাফরে শোয়াইয়ো, হালিয়া তুঁই শুইবা, আজিয়া তোঁয়ার মারে শোয়াইয়ো, হালিয়া তুঁই শুইবা, আজিয়া তোঁয়ার বউরে শোয়াইয়ো, হালিয়া তুঁই শুইবা। ও জোয়ান ফোয়া, তুঁই আজিয়া তোঁয়ার বন্ধুরে শোয়াইয়ো, হালিয়া তোঁয়াত্তুন শোয়া ফরিবো। এই গাড়িত বাপ না, দাদা না, দাদি ন, বুড়ো ছোড়ো কিছু ন চায়। মিন হাবলিল ওয়ারিদ, আজরাইল, আঁরার চাইরোগত্তুন হাঁছে অপেক্ষামান। আল্লার হুকুম যেত্তে দে, মালাকুল মউতে রুহগান কবজ গরে, মৃত্যুর স্বাদ যহন ফাইলাম, আঁরার মৃত্যুর ফরে আঁরারে এই গাড়িত তুলি, গাড়িত শোয়াই, বিয়াগ্গুনে টানি টানি লইলিও। এ জগতর মানুষ, আঁর বাড়ি, এত সুন্দর বাড়ি বাইন্দি দি, আঁর বাড়িত আঁরে রাইক্তো নু, আঁরে আঁর জাগাত রাইক্তো নু, আঁরে আঁর বিছানাত রাইক্তো নু, আঁরে টানি হিঁচড়িয়েরে, আঁরে গাড়িত্তুন নামাই, হাডত্তুন নামাই, বুক্কর ফাড়িত বিছাই, উতুদ্দিন গরি, আঁর দুই ঠেঙর বৃদ্ধ আঙ্গুলত এক্কান রশি বাঁধি দি, ঠেং সোজা রাইবেল্লাই, আত-টাত বেগ্গিন সোজা গরি দি, মাথার নিচদি এক্কান ফুরানা আজি রুমাল দি আঁরে শোয়াই, আঁর মুখখান ঢাকি দিয়ে দে এক্কান ফুরানা বেডশিট দি। ও মাইজপাড়ার বাপ ভাইঅল, দামি বেডশিট বাইর ন গরে ওই বউয়ে, যেই বউল্লাই বুলি তুই নমাজ ন ফর, ওই ফুতে, যেই ফুতরে মানুষ গরিবাল্লাই আল্লাহর হক আদায় ন গর, নবীর হক আদায় ন গর, হারাম ব্যবসা গরি প্রচুর সম্পদর মালিক অইয়ো, তুই মরণর ওয়ারে ওয়ারে তোঁয়ার ফোয়া নাই, তোঁয়ার বউ নাই, বেগ্গুন আলাদা। ফুরানা বেডশিট বাইর গরি দিয়ে, এই ফুরানা বেডশিট দি তোঁয়ারে গুরি দি, দামি আগরবাতি ন জ্বলার। তিন টিক্কে দরবার আগরবাতি জ্বলাই দের, তোঁয়ারে দামি আতর ন লাগার, ফুসা আতর লাগাই দের। এতাল্লাই মানুষ মারা গেলি মাইয়তরে গোসল দিয়াই আতর দিয়াইবার সময় দামি আতর, যেই আতর দিলি কাফনর হরত দাগ ন লাগে, এল্লে আতর দিলে দিবে, নইলে আতর ন দিবা। কিয়া? দাগি কাফনর হর লই মাইয়তরে বিদায় দন্নান ভালা ন। এতাল্লাই দামি আতর দ, মানুষ যেত্তে মারা যাইবো, ওই মাইয়তরে গোসল দিয়াইবাল্লাই গাউসিয়া কমিটির ভাইঅলে ইতারা প্রশিক্ষণ শিখায়, তরবিয়তে নেশাবর ভিতরে জাহাঙ্গীরিয়া দরবারও শিখায়, বিভিন্ন দরবারর ভিতরে মাইয়তর গোসল শিখায়। এগিন শিখি ফেলো কিয়া? ও বাপ ভাইঅল, আঁইও মইজ্জুম, তুঁইও মরিবা, মওতর গ্যারান্টি আছে। এই দুনিয়াত্তুন যাইবার সময় এক্কান টিঁয়া যাইতো নু, এক্কান ক্যাশ যাইতো নু। আতত যেগিন আছিল, এগিন বেগ্গিন ফোয়াছা খুলি খুলি লই ফেলাইবো, স্বর্ণর আংটি তালি খুলি ফেলাইবো। ও মা, গলার হার তালি খুলি ফেলাইবো। ও ভাই, দামি ঘড়ি তালি খুলি ফেলাইবো। বেগ্গিন খুলি খুলি তোঁয়ারে একেবারে নিঃস্ব গরি গোসল গরাই, তিন্নান সাদা হর ফরাই, গাড়িত তুলি তোঁয়ারে মসজিদর বারান্দাত লই যায়। ও ভাই, বেগ্গুন আইবো, বেগ্গুনে কাঁদিবো, বেগ্গুনে তোঁয়াল্লাই ইসাল গরিবো, কিন্তু বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ হই আঁর নবীর মিল্লতত শুয়াই দিবার সময় হনিক্কা নাইমতো নু, ফানির ভিতর নাইমতো নু, ফোডত নাইমতো নু, নামিলেও মেডি দি চাবি চাবি বেগ্গুন যাইবি গই। এতাল্লাই এই জমিন ইয়ান ডাক দে দে, ও আদম সন্তান, ও নগর ফরার মানুষ, আঁই জমিনত ফিডুত বইস্যু দে, এক্কানা চিন্তা গইজ্জো না? আঁর ফেডর ভিতর তোঁয়াত্তুন শোয়া ফরিবো। দুনিয়ার ফিডুত যদি বইত ফারো, মেডিত বইত ফারো, জমিনর ফেডত শুইতো ফারিবা। কিয়া? যারা জমিনর ফিডুত বইয়ন শিক্ষ্যো, তারা জমিনর ফেড ইয়ানরে বাবানে ফুতিহা লাহুল জান্নাহ, আল্লাহ জান্নাতর বাগান বানাই দিবো। আর এক্কানা বড় গরি হঅ। আঁর নবী ডাক দিয়ে দে, উম্মত, এই জমিনে ডাক দে দে, ও আদম সন্তানঅল, আঁই জমিনত তোঁয়ারা আনন্দ গইত্তে লাইগ্যো দে ঘরত, মারে মা, ফোয়া লই, ঝি লই, বউ লই, বেশি আঁইসতে লাইগ্যো। জমিনে হদে, ও আদম সন্তান, ও মাইজপাড়ার মানুষ, এই দুনিয়াত আঁইসতে লাইগ্যো দে, একদিন না একদিন তোঁয়াত্তুন আঁই জমিনর ফেডর ভিতর হাঁদা ফরিবো। ও ভাই, আঁরা হাঁদিলে আঁরার মা, আঁরার মা আত দিয়েরে ফানিগিন মুছি দে, বাফে ফানি মুছি দে, ভাইয়ে ফানি মুছি দে। ও ফুত হাঁদর কা, ও ভাই হাঁদর কা, ও বন্ধু হাঁদর কা, বেগ্গুনে চকুর ফানি মুছি দে দে, ন হাঁদিবাল্লাই হয়, হাঁদিলে চকুর ফানি মুছি দে, কিন্তু এক্কান হতা মনত রাখো, ওই বাড়ি যেত্তে যাইবা, এই জমিনর ফেডর ভিতরে এন্ডে যেত্তে অজগর সাপ দেইবা, দারা সাপ দেইবা, আনাই সাপ দেইবা, জহরো সাপ দেইবা, বিষধর সাপ দেইবা, তুঁই যেত্তে হাঁদিবা, পৃথিবীর হনকে শুইনতো ন, মা বাপ ভাই বেরাদর কেউ শুইনতো ন। তোঁয়ারে এই হাঁদাইবার সময় চকুর ফানি মুছে দইয়া থাইকতো ন, কিন্তু আঁর নবী ডাক দিয়ে দে, এ নগর ফরার মানুষ, আঁই নবীরে মহব্বত গরি, আরামর ঘুম হারাম গরি, আঁই নবীর মিলাদত বইস্যো দে, ইমান রাখ। তুঁই যেত্তে কবরত যাইবা, ওই মেডির কবর ইবেত সাপ বিচ্ছুয়ে তোঁয়ারে ছোবল মাইরতো গেলে, আঁই নবীর মহব্বত হাঁইন্দিলা দে, এক ফোঁড়া চকুর ফানি ফইজ্জিল দে, এই চকুর ফানি বিতা যাইতো ন, তোঁয়ার মেডির কবর ইবা জান্নাতর বাগান অইবো। হনো মা নাই, বাপ নাই, ভাই নাই, এই কঠিন সময়ত আঁই মদিনার রসুল তোঁয়ার কবরত হাজির। আর এক্কানা বড় গরি হঅ। এতল্লা আলা হযরত মুজাদ্দিদে মিল্লত ফানাফির রসুল ইমাম শাহ আহমদ রেজা খাঁ ফাজলে বেরলভী উর্দুত হইয়ে দে, کھڑی ہے منکر نکیر سر پر، نہ کوئی حامی نہ کوئی یاور، بتا دو آ کر میرے پیمبر کہ سخت مشکل جواب میں ہے۔ ইয়া রাসূলুল্লাহ, এই কবরত আঁর মা নাই তো, আঁর বাপ নাই, আঁর বউ নাই, আঁর ফুত নাই, আঁর ঝি নাই। ইয়া রাসূলুল্লাহ, আঁই মাইজফারার জোয়ান ফোয়া, বন্ধুর লই আইট্টি দি, বন্ধুয়ে মদ হাইতো হইতে মদ হাই, বন্ধু গাঁজা হাইতো হইতে গাঁজা হাই, বন্ধু সুদর ব্যবসাত আঁর টিঁয়া দি সুদর ব্যবসা গইজ্জে দে, বন্ধুর লই সুদর ব্যবসা গরি টিঁয়া হামাই। ইয়া রাসূলুল্লাহ, এই কিয়ামতর মাঠত, এই কবরত আঁর বন্ধু আঁর লই নাই, আঁর মা নাই, আঁর বউ নাই, আজিয়া কেউ নাই। ইয়া রাসূলুল্লাহ, আঁই তওবা গইজ্জিলাম দে মাইজফারার মাহফিলত। ইয়া রাসূলুল্লাহ, এই কিয়ামতর মাঠত, এই কবরত কেউ ন থাইলেও আঁর আকিদা, আঁর বিশ্বাস, আঁর কবরত অনে মুস্তাফা আছন। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। ইয়া রাসূলুল্লাহ, অনে আঁরে সাহায্য গরন, অনে আঁর কঠিন প্রশ্নর জবাবফান দিবার আঁরে সুযোগ গরি দন। এতল্লাই আলা হযরত মুজাদ্দিদে মিল্লত ফানাফির রসুল ডাক দিয়ে দে, خوف نہ رکھ رضا ذرا، تو ہے عبدِ مصطفیٰ، تیرے لیے امان ہے، تیرے لیے امان ہے۔ এই আশেকে রসুল অল, আঁই ইমাম আহমদ রেজাত্তুন হনো ভয় নাই, হনো চিন্তিত নাই, হনো খৌফ নাই। কিয়া? আঁই গোলামে মুস্তাফা। আর এক্কানা বড় গরি। আর আঁর মুজাদ্দিদে মিল্লত ইমাম শেরে বাংলা হদ্দে, আঁত্তুন ভয় নাই, আঁত্তুন রোগ নাই, অসুখ নাই, আঁত্তুন এক্কান রোগ, میں تو بیمارِ نبی ہوں, আঁই মুস্তাফার প্রেমের রোগী। বড় গরি হঅ। আর এক্কানা বড় গরি। পেয়ারা হাজরিন, এতল্লাই সৎসঙ্গে, আঁর ওয়াজর শুরুত আছিল, সৎসঙ্গে স্বর্গবাস। মুজাদ্দিদে মিল্লত ইমাম শেরে বাংলার অনুসারী অইলে ইবাল্লাই স্বর্গ। কিয়া? যারা আহলে সুন্নত ওয়াল জামাতের অনুসারী, এগুন মদ ন হায়, গাঁজা ন হায়, বাবা ন হায়, হারাপ পথে ন চলে, হারাম পথ অবলম্বন ন গরে। এই বাংলাদেশত যারা যারা হারাম জিনিস হাইয়ে, হারাম জিনিস ব্যবসা গরে, হারাম জিনিসর প্রবর্তক যারা আছে, এগুন বেগ্গুন দুশমনানে রসুল, ঠিক কিনা? আর এক্কানা বড় গরি। আজিয়েত্তুন 15-20 দিন আগে মিডিয়াত মিডিয়াত ধরা হাই মুলই হদুন, আঁচড়ে ফিডে মুলই। মুলইরে যেত্তে ধইজ্যি, হদে আঁর ইন্দি ঢুকাই দিয়্যি। যেত্তে হদে ছাড়ি দে, হদে ইন বেগ্গিন বাইর অই দিবো, হদে বাইর অই যক। যেত্তে ছাড়ি দিয়্যি, ইতার ফিছত্তুন বিয়াগ্গুন গুন্নি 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 হদে উন কি, হদে বাবা। উন কি? ন মাতের। উন কি? বাবা। ইয়ান আঁই হইদ্দি ন, মিডিয়ার হতা। হদে হদুগ্গুন, এক একজনর ভিতরে 2500 ফিস। হ হাজার? 2500 বাবা। হদে অবুক, সুন্নি অলে মাইজপাড়ার মানুষ, জাহাঙ্গীরি বাবা হইলি, জোহাদি বাবা হইলি, শাহজাহান বাবা হইলি, মাইজভান্ডারি বাবা হইলি, শাহেনশাহী সিরিকোটি বাবা হইলি, তোরাত্তুন বেদাত বেদাত গরস, ইতারাত্তুন এদুন বাপ হত্তুন? হদুন তো এক উগ্গা জগৎ বিখ্যাত আলেম, দার্শনিক, মুজাদ্দিদ, আলেম, আল্লাহওয়ালা, সৈয়দজাদা, বেগ্গুন এক উগ্গা আল্লাহর ওলি। বড় গরি হও। সুন্নি অলর এক উগ্গা আল্লাহর ওলি, সৈয়দজাদা। তো তোর ফেডর ভিতর যুন ঢুকাইয়স ফিছদি, উন কি? হদে উন বাবা। হদে উন কি ওলি নে? হদে না। উন কি আলেম না? হদে না। উন কি উঁচুওয়ালা? হদে না। তে কি? হদে এগুন হালি চোগে দুইয়ান দুইয়ান দেহে, এগুন হালি উশ ন তায়, এগুন হালি ঘুম ন আয়, এগুন হালি বউয়ে যদি অরির বোরকা ফনে, বউরে মা মা গরি ডাহে। ডঁর গরি হঅ। আর এক্কানা বড় গরি। আর এক্কানা বড় গরি। হারাম জিনিসরে যারা ভালা হয়, ভালারে যারা হারাপ হয়, এগুন শয়তানর বন্ধু, ঠিক কি না? আস্তে গরি হঅ। হারাপ লান্নি হনো? চাইয়ো, গলা ভাঙ্গা অইলে কেন গরিগুম? তারফরও কিছু হই, ইবা দোয়া গরেদ্দে, ইবাত্তুন হদে চাঁ দঅ, চাঁ দঅ। কারণ الصدق الحقيقي لا يزال। সুন্নি অলর লই ইমানর সম্পর্ক এন্ডে যেল্লে আছে, কবরত এল্লে তাইবো, কিয়ামতর মাঠত সুন্নি অল একসাথে তাইবো। বড় গরি হঅ। আর এক্কানা বড় গরি। কিয়া সুন্নি বেগ্গুনর এক্কান চাহিদা, এক্কান চাহাত, এক্কান ইচ্ছা, সুন্নি অল নবীরে জানত্তুন বেশি ভালোবাসে, ঠিক কি না? আর এক্কানা বড় গরি হঅ। সুন্নি অলে নবীরে মরা ন হয়, নবীর শানত বেয়াদবি ন গরে। এতাল্লাই কিয়ামত পর্যন্ত যারা মদ বিয়ারি, সুদ বিয়ারি, গাঁজা বিয়ারি, তেল বিয়ারি, বাবা বিয়ারি, আটা বিয়ারি, যত রহমর বিয়ারি আছে, বিয়াগ্গুন শয়তানর অনুসারী, শয়তানর বন্ধু। ইতারা মুসলমানর বন্ধু, মুসলমানর বন্ধু। এতাল্লাই যেই সমাজর member, chairman, commissioner আছে, এই সমাজত যদি মদ চলে, গাঁজা চলে, বাবা ট্যাবলেট চলে, কিয়ামতর মাঠত ওই এলাকার মেম্বার, এলাকার চেয়ারম্যান, থানার এমপিত্তুন আল্লাহর কাঠগড়ায় তিয়া ফরিবো। কিয়া? ইবা ইমাম দেই। ইবা কি দেই? ইমাম দেই। ইমাম দেই। ইবার অনুমতি ছাড়া হনো হারাপ হাজ অইবো না? ন মাতের। ঢাহার রোডত ফত্তিদিন কি অর? ডাহাতি অর হঅ না? ফত্তিদিন কি অর? ডাহাইতে ডাহাতি গরি যনর ফরে পুলিশ আইয়ের। কিয়া? পুলিশর লই ডাহাইতর লই আগত্তুন কি আছে? সম্পর্ক, এত্তুন টিঁয়া ফার। যে কারণে এই ডাহাইতে ডাহাতি গরনর ফরে পুলিশ আইয়ে দে, ওইতার গাড়ি আনা ভাঙ্গি, নাম্বার প্লেট ভাঙ্গি, ইতাত্তুন আরো টিঁয়া আঁসি ফেলাইবাল্লাই। কিয়া? মারইয়ারে মারে দে, ওতারে ন ধরে। এই দেশত যত রহমর অপকর্ম এগিন হই হই আইয়ে, এগিন যারা বন্ধ গইত্তো ন, কিয়ামতর মাঠত ইতারা আল্লাহর দরবারত জবাবদিহিতা দিয়া ফরিবো, ঠিক কি না? আর এক্কানা বড় গরি। পেয়ারা হাজরিন, এতাল্লাই জীবন পরিবর্তন গরো। মাহফিলত আইস্যো দে কিছু নিবাল্লাই কিনো। এক নম্বর, যদি হক্কানি আলেম অলর অনুসরণ গরো। কিয়া? শয়তানর বন্ধু যেমন আলেম আছে, শয়তানর দুশমন আলেমও আছে। এতাল্লাই নবী হদ্দে দুশমন দে 20 প্রকার। এক নম্বর আঁই নবী, দুই নম্বর হদ্দে ওয়াল আলিম, আল আমিলু বিল ইলমে, ওই আলেম অল যারাত্তুন এলমও আছে, এলম অনুযায়ী আমল গরে, ওই আলেম অল আঁই শয়তানর দুশমন। নবী হদ্দে ভালা হইয়্যো, যেগুন তোঁয়ার দুশমন, উন আল উলামাউ ওয়ারাসাতুল আম্বিয়া, উন নবী অলর ওয়ারিস, এগুন জান্নাতত যাইবো দে সমস্ত উম্মত অলর আগে। বড় গরি হঅ। আর এক্কানা বড় গরি। কিয়া? ইন্নামা ইয়াখশাল্লাহা মিন ইবাদিহিল উলামা। এই পৃথিবীর বুকুত আল্লারে বেশি ভয় গরে দে উন আলেম অল, আলেমে বা আমল, মুজাদ্দিদে মিল্লত, ইমাম শেরে বাঙ্গালা, জগৎ বাছা আলেম, গাউসুল আজম মাইজভান্ডারী, জগৎ বাছা আলেম, আঁর জাহাঙ্গীরি, জগৎ বাছা আলেম, আঁর জিহাদি, জগৎ বাছা আলেম, আঁর শাহ চান আউলিয়া, জগৎ বাছা আলেম, আঁর শাহে আমানত, জগৎ বাছা আলেম, আঁর গরিবুল্লাহ শাহ, জগৎ বাছা আলেম, আঁর শাহেনশাহে সিরিকোট, জগৎ বাছা আলেম, মুর্শিদ তৈয়ব শাহ, জগৎ বাছা আলেম। এইভাবে কিয়ামতের সকাল পর্যন্ত আলেমে হক্কানি রব্বানি সুন্নি আলেম অল এগুন বেগ্গুন আল্লাহ এবং রসুলর পেয়ারা এক উগ্গা আল্লাহর ওলি। বড় গরি হঅ। আর এক্কানা বড় গরি। পেয়ারা হাজরিন, দ্বিতীয় নম্বর, ওয়াল মুয়াজ্জিন লিল্লাহি ফি খামসি সালাওয়াত। ওই মুয়াজ্জিন যিবে দৈনিক পাঁচবার আল্লাহর ওয়াস্তে মুসলমানরে হেদায়েতর নিয়তে আজান দে, আল্লাহু আকবর হই ডাক দে, হাইয়া আলাস সালাহ হই ডাক দে, হাইয়া আলাল ফালাহ হই ডাক দে। ওই মুয়াজ্জিন শয়তানর দুশমন। নবী হদ্দে, ও মাইজপাড়ার মানুষ, যারা বুড়া মানুষ, ফোয়াছা ফোসে হামার, অবসর মানুষ, চার দোয়ানত বই গিবত কা গইত্তে, আড্ডা কা দিতে, মসজিদত যাই আজান শিখো, মসজিদত আজান দঅ আস্তে আস্তে। 137 বছর বয়স, অসুস্থ অইয়েরে মেডিকেলর ভিতরে আইসিইউত ঢুকাইয়ে। আইসিইউত আতিকে হোঁশ আইস্যে, ইবা দে আজান দি, এই আইসিইউর ভিতরে ইবা আজান দের। আইসিইউর ভিতরে কি দের দে? আজান দের। হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ, আসসালাতু খায়রুম মিনান নাওম। আঁর নবী হদ্দে, যারা আল্লাহর ওয়াস্তে মসজিদত মুসলমানবাসীরে আল্লাহর দিকে ডাকে, আহ্বান গরে, আজান দে, এই আজানদাতা মানুষ শয়তানর দুশমন, আল্লাহ এবং রসুলর বন্ধু, ইতারা সাইয়্যেদুনা বেলালে হাবশির উয়ারে জান্নাতত থাইবো। আর এক্কান, আল্লাহু। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। পেয়ারা হাজরিন, এরপরে হন, ওয়া হামিলুল কুরআন ইযা আমিলা বিমা ফিহি। ওই কোরআনর ফাকি, কোরআনর হাফেজ, যারা কোরআন ফইজ্জিও, কোরআন মতে চইল্লিও, কোরআনর অনুসরণ গইজ্জিও, কোরআনর পথে মতে চলে, এই কোরআনর পাখি, কোরআনর হাফেজ, শয়তানর দুশমন। নবী হদ্দে, যার সিনেত কোরআন শরীফ আছে, চরিত্রত কোরআনর আদর্শ আছে। অর্থাৎ কোরআনর আদর্শ কি? লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা। আঁই নবীর আদর্শ আছে। এই উম্মত উন আঁর সাইয়্যেদুনা আলীর উয়ারে জান্নাতত থাইবো। কিয়া? হদ্দে أنا دار الحكمة وعلي بابها। আঁই জ্ঞান বিজ্ঞানর ঘর, ওই ঘরর ফটক আর আলী। নবী মুস্তফার নবুয়তর ফরে বেলায়তর সম্রাট মাওলা আলী শেরে খোদা। এতাল্লাই যেই সমস্ত আলেম অল নিজর এলম এবং আমলরে ভালোভাবে চর্চা গরে, কোরআন এবং সুন্নাহ ভিত্তিক জীবন গঠন গরে, ওই আলেম অল সৈয়দনা মাওলা আলী শেরে খোদার উয়ারে থাইবো। বড় গরি হঅ। প্রিয় হাজরিন, আর তারপরে হদ্দে وشاب نشأ في طاعة الله। ওই টগবগে যুবক, যেই জোয়ান ফোয়ালে মারে ভালোবাসে, বাফরে ভালোবাসে, নামাজ ফরে, কোরআন ফরে, মুরব্বিরে সালাম গরে, ছোডরে আদর গরে, সমাজর হাজ গরে, ভালা হাজত রত থাকে, সমাজ উন্নয়নমূলক কর্মত থাহে, যেমন আজিয়ে মাইজপাড়া সমাজ কল্যাণ পর্ষদর ফুত অলে মাহফিল দি, এফরল দি টিউবওয়েল দি, আর এফরল দি লাইট গরি দি, এই আনিবার লাই কেন আল এলাকা ফর অইবাল্লাই লাইট গরি দি, কবরর সরঞ্জাম কিনে, মানুষ মারা গেলি এলাকার জোয়ান ফোয়ালে হবর খুঁজতো যায়, মানুষ মারা গেলি সমাজর হাজত হাত বাড়ায়, গরিব দুঃখীর মাইয়াফোয়ার বিয়েত সহযোগিতার হাত বাড়ায়। যেই জোয়ান ফোয়ালে তার যৌবন কাল্লান আল্লাহ এবং রসুলর আনুগত্য দি হাডায়, এগুন শয়তানর দুশমন, উন আল্লাহ এবং রসুলর বন্ধু। যেই যুবক অল তার যৌবন কাল্লান আল্লাহ এবং রসুলর আনুগত্য দি হাডায়, আঁর নবী হদ্দে কিয়ামতর মাঠত ইতারা আল্লাহর আরশর ছায়া ফাইবো। আর এক্কানা বড় গরি। এরপরে হদ্দে যারা একজন আরেকজনরে আল্লাহর ওয়াস্তে ভালোবাসে, সমাজর ভিতরে হইজ্জা ফাসাদ ন গরে, ঝগড়া বিবাদ ন গরে, বেগ্গুনে মিলেমিশে থাহে। হদ্দে মিলেমিশে থাহে দে হারা? মুসলমান যারা। তই মুসলমান হারা? ইসলাম ধর্ম গ্রহণ গইজ্জে যারা। ইসলাম শব্দর অর্থ কি? শান্তি। তইলে মুসলমান যেত্তে ইসলাম গ্রহণ গইজ্জে, মুসলমানর ফারাত শান্তি থাইবার হতা। এলা তোঁয়ারা আল্লাহর শপথ গরি হঅ, মুসলমানর ফারাত শান্তি আছে না? ইসলাম শান্তি অইলে তে ফারাত শান্তি কা নাই? ভাইয়ে ভাইয়ে মিল নাই, ফুতে বাফে মিল নাই, জামাই বউয়ে মিল নাই, ফারায় ফারায় মিল নাই। হারন কি? ইয়ান তো মুসলমানর ফারা। এক্কা নাই, সমাজর ভিতর একতা নাই কা? কারণ এক্কান, আঁরা মুখে মুসলমান, চরিত্রত শয়তানর অনুসরণ, ঠিক কিনা? আর এক্কানা বড় গরি। এই শয়তানরে যতক্ষণ ফেলাই দিন ন ফারিবে, ততক্ষণ তোঁয়ার সমাজ সুন্দর অইতো ন। সমাজ সুন্দর গরিবার লাই واعتصموا بحبل الله جميعا ولا تفرقوا। ঐক্যবদ্ধ অই বিয়াগ্গুনরে আল্লাহর রশি মানি মুস্তাফার আদর্শ গ্রহণ গরি সমাজত চলা ফরিবো। মুরব্বি অলরে উপদেষ্টা বানাই, নওজোয়ান ভাই অলরে বিয়াগ্গুন ঐক্যবদ্ধ অই গোটা এক্কান মাইজপাড়া মিলি উগ্গা সংগঠন। তোঁয়ারা হাজিবো কি? আঁরার ফারাত বিয়ের আগর রাতিয়ে গায়ে হলুদর নামে প্যাকেজ অইতে নু। যেই বিয়েত প্যাকেজ অনুষ্ঠান গরিবো, এলাকার মানুষ ওই বিয়া হাইতো নু, ওই বিয়াত যাইতো নু। এই এলাকার ভিতরে ব্যান্ড সঙ্গীত অইতো নু। যেই মা বাফে তার ফুজ্জির বিয়েত ব্যান্ড সঙ্গীতর নামে জাহান্নামর আসর আনিবো, এলাকাবাসী ওই বাড়িওয়ালারে একগজ্জে গরি দিবো, ইতারার লয় সম্পর্ক রাইখতো নু। যেই এলাকার মানুষ বেহাইয়াপনা, তার মাইয়াফোয়া অলরে পর্দানশীন গরি চলাইতো নু, ওই সমাজবাসীয়ে এলাকার ওই অভিভাবকরে কঠোরভাবে হুমকি দিবো, তোঁয়ার পরিবাররে পর্দার ভিতর রাহিবার চেষ্টা গরো। কিয়া? বেপর্দা অবস্থায় যদি তোঁয়ার মাইয়াফোয়া যদি হনো এক্কান হারাফ হাজত লিপ্ত অয়, ইয়ানর দায়ভার তোঁয়াই পরিবারত্তুন লোয়া ফরিবো, ঠিক কিনা? আর এক্কানা বড় গরি। এভাবে যদি এই এলাকার ভিতর হনো মুরব্বির এলাকার ফোয়াছা, বাবা বিয়ারি, গাঁজা বিয়ারি, সুদ হইয়ে, ঘুষ হইয়ে তাহে, এগুনরে সাবধান গরি দিয়া ফরিবো। আঁরা ফারাত, আঁরা মুসলমান। আঁরা কেউর লই হইজ্জাত নাই, ঝগড়াত নাই, মারামারিত নাই, হাডাহাডিত নাই। আল্লাহ রিজিক দাতা, যেদ্দুর রিজিক দিবো, এদ্দুর শুকর। মদ হাইতাম ন, মদ হাইতাম দিতাম ন, বেচতাম দিতাম ন। সমাজর ভিতরে এইল্লা যদি হনিকেই হারাম কিছু গইত্তে চ, তইলে গোটা সমাজ তোঁয়ারার বিরুদ্ধে অইবো। এভাবে যদি সমাজবাসী অল ঐক্যবদ্ধ তাহে, প্রত্যেকটা সমাজত যদি এভাবে কঠোর পদক্ষেপ লয়, সমাজর ভিতরে আর বৈষম্যতা শব্দ, হারাম কর্মর প্রতিষ্ঠান চালু অইবো না। আর এক্কানা বড় গরি। মক্কা শরীফ, মদিনা শরীফত পুলিশ নু আইয়ে, আজান দনর উয়ারে উয়ারে দুয়ার ধার বেগি ফেলাই দে। কিবা চুরি নু অয়? চুরি নু অর না? হদে না। খোলা গিয়ে গই। গোটা দোয়ানদান খোলা। বিয়াগ্গুন নামাজত, চুরি নু অর। আর বাংলাদেশর ঘরর ভিতরে এতাক্কিন তালা, এতাক্কিন জানালা, এতাক্কিন শক্তিশালী তালা মারন সত্ত্বেও মুসলমানর ফারাত এতকা চুরি অর। কারণ আঁরা মুসলমান অল ইসলামর আদর্শ ফেলাই শয়তানর পদাঙ্ক অনুসরণ গইজ্জি, ঠিক কিনা? আঁই আর বাজিল্লা বলি দি। ওয়াজ গরিবো দি বে না। আঁই আইস্যি দি তোঁয়ারারে একত্রিত গরি, ইবারে তোঁয়ারারে বুঝাই দিবার লাই। কারণ আঁই আগেও হই দি, আঁত্তুন গলা নাই, অসুখ্যে মানুষ। তারফরও মুজাদ্দেদে মিল্লাতর দয়ার নজর অইয়ে দি কিছু হতা হইবার সুযোগ অইয়ে। আঁই হাদিসে পাক ফইল্লেও আলোচনাত ঢুকি ন ফারি, কারণ যেদ্দুর ফাইজ্জি এদ্দুরর ভিতর এক্কান আদর্শ। আঁরা মুসলমান, আজি বাংলাদেশত ইসলাম যারা আইন্নি, তারার হনো ইজ্জত নাই। কেউ হুমকি দেদ্দে, বাংলাদেশত মাজার থাইকতো ন। ও বইন ফুত, উগ্গো বাইঙ্গো জেরি, আশিও জেরি, আশিও বাইঙ্গো জেকে তুই বেগ্গিন বুঝি গেইয়্যে না? যিবে বাইঙ্গি ইতিহাস খোল, মিডিয়া যা, শাহে ফরানর মাজারত যিবে হামলা গরিবার মূল উদ্যোক্তা, ইতেত্তুন এন এক্কান রোগ অইয়ে দে, যেই রোগর হারনে যে আত দিয়েরে শাহ ফরানর মাজারত হামলা গইজ্জিল, আত ইয়ানর ইয়ুত্তুন ইয়ান ফসন ধইজ্জে দে, ফসি গেইয়ে দে। বাংলাদেশর ডাক্তরে হদ্দে তোঁয়ারে কি গরি দিতো নু? এই রোগর হনো ওষুধ চিকিৎসা এই দেশত নাই। ইয়ান ফসি গেইয়ে। যারা যারা মাজারাতত হামলা গইত্তে লাইগ্গো, ওবা, এন্ডে কেউর ফোয়া আছে, কেউর নাতি আছে, মুরব্বি অলরে হইদ্দি, তোঁয়ার নাতি ফতি অলে ডিজিটাল শয়তানর বন্ধু দজ্জালর হতা ফুনিয়েরে নবী মুস্তাফারে রাখাল ডাহের, নবী মুস্তাফার শানত কর্মচারী ডাহের, নবী মুস্তাফার ইজ্জতত আঘাত গরের। আল্লাহর রসুলর আওলাদ, আল্লাহর ওলি অলর মাজারত হামলা গরের। ইমান রাখো, ধ্বংস তোঁয়ারার লাই অপরিহার্য, ঠিক কিনা? আর এক্কানা বড় গরি। আল্লাহর ওলি অলর মাজারাতত হামলা গরি কেউ টিকি ন ফারে, যুগি জয়ফল ন ফারে, পৃথ্বীরাজ ন ফারে, ইয়াজিদ ন ফারে, মুখতার সাকাফি ন ফারে, সাদ্দাদ ন ফারে, আবু লাহাব, উতবা, শাইবা ন ফারে। আরে নয় নয়, গৌর গোবিন্দ ন ফারে, রাজা পরশুরাম ন ফারে। এই বাংলাদেশ ইয়ানত ইসলাম আইন্যে দে সুলতানে বাঙ্গাল শাহে জালাল, এই চাটগাম শরীফত ইসলাম আইন্যে দে হযরতে বড় আউলিয়া, বদর পীর আউলিয়ায়ে কেরাম অলে, ঠিক কি না? নারায়ে তাকবীর! আল্লাহু আকবার। নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া! শাহেনশাহে মদিনা! জিন্দাবাদ। এই দেশ ইয়ানত হনো জঙ্গি ইসলাম ন মানে, দুশমনে রসুল অল ইসলাম ন মানে। এই দেশত এগুন বেগ্গুন বারাইট্টে ইয়াহুদি অলর দালাল, মুজাদ্দিদে মিল্লত ইমাম শেরে বাংলা যেত্তে লালদির ফারত প্রশ্ন শুরু গইজ্জে, ইতে আর ন ফারি যাইতে বাধ্য অইয়্যে। মুজাদ্দিদে মিল্লতর অনুসারী অল, সাবধান অ। এই দেশত যত ষড়যন্ত্রকারী যে কেউ গরুক গরক, আঁরার বিষয় ন, আঁরার এক্কান বিষয়। আহলে সুন্নত ওয়াল জামাতর উদ্দি যদি হনিকায় আঘাত গরে, নবীর শানত কটূক্তি গরে, আল্লাহর ওলি অলর শানত বেয়াদবি গরে, ইতারার লই আঁরার লই হনো সম্পর্ক নাই। হনো সম্পর্ক। কিন্তু ইতারা হতা হইবো দে, কালামুহুম কাকালামিল আম্বিয়া, নবী অলর মতো। যেন মনে হইবো দে এহন আইস্যে ফান, এহন নাজিল অইয়্যে দে। এইল্লা সুন্দর সুন্দর গরি হতা খুলিবো, এই এইল্লা বোতাম উগ্গা খুলিবো, আবার দিবো, আবার লাগাইবো, আবার খুলিবো, আবার লাগাইবো, আবার খুলিবো। অর্থাৎ ইবারে ফইল্যে ইঞ্জেকশন মারে দে ইবার নাম অ্যাটম বোম। ইমান হারা গরিবার লাই প্রথম অস্ত্র, বোতাম খুলি খুলি হতা হইবো দে নবী অলর মতো। মোবাইল লইবো না, mobile, mobile? IPhone Pro Max লাগবে? আমরা দেব। ল্যাপটপ লাগবে? তুই আসর দেখিলে, উন এক্কেনা এক্কেনা বুঝের দে। কারণ উনরে তো কি হইয়ুম যাক, হইলে আর কেন হরবো। ল্যাপটপ লাগবে? আমরা দেব। টাকা লাগবে? আমরা দেব। তুমি এক স্মার্ট বয়, তুমি smart boy, style করে হাঁটো, সুন্দর সুন্দর হই, টিয়া কিছু দিয়ে, ইতে হয়তো মারে মা ফিরি টিয়া, ফিরি টিয়া। স্মোক, এটা কেন খাবা? বোতল খাও। এলা ধোঁয়া হয় দে উগ্গা বোতল আছে বলে বাজি। ধোঁয়াওয়ালা বোতল। বোতল দিয়ে। হদ্দে এখন বুঝবে না? এখান থেকে উগ্গা দিকে আঁটা গেছে, খুশবু বাইরে। আর কি রে, কি হাই চকলেট না? হদ্দে না, না, ধোঁয়া হয় দি। আছে না? ইবা তো জানে দে। অভ্যেস আছে। যাক, পেয়ারা হাজিরিন, ধোঁয়া টানের। এরপরে এমন ভাবে ইতারারে আয়ত্তত আইন্দে দে। বাজে আঁই তো নামাজত থিয়াই, আঁই ওয়ালাদ্দল্লিন হন ওয়ার ওয়ারে ফিছত্তুন আমিন হইছিল উঠি। আতিক্কে আঁত্তুন ডরাই গিয়ি। আঁই তখন কি, আতিক্কে তো মুসল্লি বিয়াগ্গুন নামাজ শেষ গরি হাঁদি, উয়া, ফিছদি যারা আমিন হইয়্যে, উনরে এক্কেনা বোয়াই লাইক্কু। মুসল্লি বিয়াগ্গুনে সুন্দর গরি নামাজ সুন্নত ফরি এমন ভাবে সুন্নত থিয়াইয়্যে দে, যেন উন আর এক্কেত্তুন ধাইর ন ফারে ফান। সুন্দর গরি থিয়া গরাই বোয়াই দে দি প্যান্ট ফিন্দি দে, ওই বস্তা প্যান্ট। ইবা ফিন্দি আইস্যে তো হাঁদি, বাবা, ওয়ালাদ্দল্লিনের পরে এত চিৎকার করে আমিন কেন বলছো? উনর দোষ নাই, দোষ তো উন্দিত্তুন। কিয়া? ফেডর লই তো গৌসুল আজমর মা 9 মাসে 18 ফারা ফইজ্জে কোরআন শরীফ। হাইন্দি দে, আল্লাহ গো, আঁরে উগ্গো নেককার ফোয়া দঅ, নেককার ফোয়া দঅ। আর আঁরার মা তো ফোয়া ফেডর লই ওদে আঁর উগ্গা ইংলিশ হঅদে, জুম্মুলিকা জুমু জুমুর, জুম্মুলিকা জুমু জুমুর। আঁরা যেন কিলেত্তারি হন, উগ্গা উগ্গা আঁরে ফোয়া দঅ, ফোয়া দঅ। তই ইবা তো টিভি চাই চাই ফোয়া অইয়্যে। টিভি চাই চাই ফোয়া যিবা অইয়্যে, ইবাত্তুন আঁসিবো। ইবাত্তুন আঁসে নি, বুঝে নি, তে আঁসে দেহন নি? আজি ইতে আঁসিল, বেগ্গিন যা আঁসে ন আঁসিল। ইন বুইজদু নু ইতারা, ও দাদা, ইন কি হইতে বুইজদু? ইতে বুইজ্জে দে সুফগি, ইবা বুইজ্জে দে সুফগি, ইবা বুইজ্জে দে সুফগি। অইতে ন বুঝে কিয়া? ইবা তো আকলে সুলুক নাই, আকলে সলিম ন অইয়্যে। এতল্লাই বউত গুরা ফোয়াল, উজুরে মুখত্তুন কি হঅর ইয়ান বুঝিয়ে চুপ অই যাই। আদবওয়ালা অই যাই। ইবা সাথে সাথে শুধরে যাই। আর যেই ফোয়া এহন তো ফডর দুধ হাবাইতে হাবাইতে মার বুকুর দুধ যেতে হাবন ছাড়ি দিয়ে, ফোয়া ইবা ফট্ট ন অইবো না উয়া? ইবা ফট্ট মিক্কা অইবো তো। এতল্লাই দোষ হনো হনিকার ন। দোষ ফডর দোষ। আল্লায় আঁরারে ফড ছাড়ি যিয়ান মুস্তাফার আদর্শ ইয়ান লই চলিবার তৌফিক দঅক। আর এক্কানা হঅ। এহন গোটা বাংলাদেশত কি চলে দে? ফড হঅ না? কি চলে দে? ফড। আগে হইতো ও ফুতর বউরে, ও বউ, আঁর নাতিরে, আঁর নাতিনিরে বিসমিল্লাহ গরি ফইল্যে শাল দুধ দঅ। বিসমিল্লাহ গরি শাল দুধ। আল্লার নামর উত। ইয়া হদ্দে লিখদে না। ফড উগ্গা খুলি ফেলা, গড়গড়া মাখি ফেলা, হাবাই দে। এই গড়গড়া মাখি ফেলা হাবাই দে হইয়্যে দে। ইতাত্তুন গড়গড় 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 গরে দে। ইন দোষ তো ইতার ন। আল্লায় মুসলমানরে হেফাজত গরক, আমিন হঅ। আর এক্কানা বড় গরি। হারাফ লাগিলে গিলি ফেলাইবে দে, আল্লায় তৌফিক দঅক। পেয়ারা হাজরিন, ওই হইতাম চাইলাম দে, শেষ আঁর ওয়াজ। আঁই 12টা বাজাই ফেলাই। ই আঁর দোষ ন, আঁর বাজির লই আঁর বরাবর চুক্তি। আঁর বাজি অইবো 11টায়, আঁই ধইজ্জুম 9টায়। তইলে আঁই ফোয়া গইজ্জুম 2 ঘন্টা, বাজি গরিবো কিছুক্ষণ আলোচনা। তইলে এরফরে মোনাজাত, আখেরি মোনাজাত। ইতারা হদ্দে না, ওই অনরে দি দি 10টার ফরে বাজি দিম দে 12টায়। তাইলে ই আঁর দোষ আছে না? আঁর দোষ তো নাই। এরফরও বাজি বইস্যে শিপ্পে কিছু হতাবার্তার ভিতর এক্কান হতা, ও ভাই, ও বাপ, আইয়্যুন না, জীবন্নান পরিবর্তন গরি। আজিয়েত্তুন মুজাদ্দিদে মিল্লাত ইমাম শেরে বাংলার আদর্শ। ইমাম শেরে বাংলা চেয়ারম্যান আছিল, ঘুষ ন হায়, সুদ ন হায়, মাইনষর টইন ন হায়, গম ন হায়, গোটা ফারায় ফারায় আঁডি আঁডি আটাদারি মেহল মাইনষর সেবা গইজ্জে দে। ইমাম শেরে বাংলা ওয়াজর ভিতরে সবচেয়ে বেশি হাদিয়া লইতো। আচ্ছা, এইল্যা হাদিয়া লইলে ইমাম মুজাদ্দিদে মিল্লাতত্তুন মিনিমাম 200 খান বাড়ি অইবার হতা, জাগা অইবার হতা। ও ইমাম মুজাদ্দিদ, এতগুন টিঁয়া দি কিজ্জন দে? হদ্দে আঁই ইন্দি মাহফিলর হাদিয়া লই, অন্দি ওই দুশমনে রসুলে কেস গইজ্জে সুন্নিয়তর লাই, আঁই কেস ইয়ান চলাই। আঁই মাহফিলর হাদিয়া দি সুন্নিয়তর প্রচার গইজ্জি দে। ইমাম মুজাদ্দিদে মিল্লাত শেরে বাংলার ইন্তেকালর সমত 8 মাসর ঘর ভাড়া বাকি। ইন্তেকালর জাগা নাই। যিয়র মধ্যে দাফন গইজ্জে ইয়ান সিদ্দিক সাবরে দিয়ে দে। ইমাম শেরে বাংলা সুন্নিয়তর লাই রক্ত দিয়ে, জান, মাল, বেয়াগ্গিন কোরবান দিয়ে দে। প্রত্যেক সুন্নির উচিত ইমাম শেরে বাংলারে বেয়াগ্গুনর আগে সালাম দিয়ন, ঠিক কিনা? কিন্তু আঁরা বেওয়াফা। আর ইমাম শেরে বাংলারে সালাম দিদি বেয়াগ্গুনর ফরে, বউত জাগাত সালাম ন দে। বেওয়াফা। এইল্যা যদি বর্তমান আকাবির অল বেয়াগ্গুন যদি মাঢত থাহে, সুন্নিয়তর রশি, মুস্তাফার আদর্শ ইয়ান যদি বেয়াগ্গুন একসঙ্গে নামে, এই দেশ অলিঅলর দেশ, এই দেশত জঙ্গিবাদর হনো স্থান আছে না? জঙ্গির নাম ইসলাম ন, মানবতার নাম ইসলাম। সন্ত্রাসীর নাম ইসলাম ন, শান্তি আর একাগ্রতার নাম ইসলাম। বৈষম্যতার নাম ইসলাম ন, সাম্যতা আর শৃঙ্খলার নাম ইসলাম। তো আজিয়ে মুসলমান যদি তোঁয়ার আকল দি ভাবি চঅ, শান্তি, শৃঙ্খলা, সাম্যতা, একতা, একাগ্রতা উগ্গা দলত্তুন ফাইবে, ইবার নাম আহলে সুন্নত ওয়াল জামাত। আহলে সুন্নত। সুন্নিত্তুন হাডাহাডি আছে না? AK-47, M16, ন মাতদ্দে, দুই নলা বন্দুক, নাইতের দোয়ানর চাপাতি, কুর হঅ দেরি, হামাইজ্জার দোয়ানর চাপাতি, ফাডা বাইজ্জা বাঁশ, ও সুন্নি, এক্কানা নাই? হদ্দে না, না। তো কি আছে দে? হদ্দে এক হাত মে কোরআন, এক হাত মে সুন্নাহ। আঁরাত্তুন আল্লাহ এবং আল্লাহর রসুল আছে। ইবে গরো। জাহাঙ্গীরিয়ের আদর্শ ইয়েন, জোহাদিয়ের আদর্শ ইয়েন, শাহজাহান আউলিয়ার আদর্শ ইয়েন। আজিয়ে তিন্ন সৈয়দজাদার উরুস গিয়ে দে, তিন্ন সৈয়দজাদার উরুসত আইয়ে দে, উনর আদর্শ ইয়েন। অস্ত্র ন, মানবতা, শালীনতা, একতাই ইসলাম। এই দেশত ইসলাম আইস্যে দেও শান্তির মাধ্যমে, গরিবে নওয়াজ ইসলামর দাওয়াত দিয়ে দে শান্তি দি, যে কারণে 90 লক্ষ মুসলমান সলাতে জানাজাত শরিক অইয়্যে। আঁরাও যদি ওই আদর্শ গ্রহণ গরি, সমাজত্তুন হত্যা, হাডাহাডি, মারামারি, সুদ, ঘুষ, মাদক, মাদক শব্দ ইবে যদিও বা আঁরার দেশত আঁরা হইর, বর্তমান সারা পৃথিবীত গিয়ে ইন ইহুদি নাসারা মাদকর প্রচার ইন মুসলমানর দেশত বেশি গরেদ্দে, মুসলমান কিয়ামত পর্যন্ত বাড়নত থাইবো। কারণ কোরআনর আয়াত, "ورأيت الناس يدخلون في دين الله أفواجا"। ইহুদি নাসারা দলে দলে, কাতারে কাতারে ইসলামত ঢুকিবো। এই ইহুদি নাসারা মুসলমানরে ইসলামত্তুন সরাই, আঁরারে সন্ত্রাসী আখ্যায়িত গরিবার লাই, খারাপ প্রমাণ গরিবার লাই, মুসলমানর সমাজত আঁরার জোয়ান জোয়ান ফোয়ালর আতত মাদকাসক্তি জিনিস, হারাম জিনিস বেগ্গিন ওপেন গরি দিয়ে, ঠিক কিনা? আর এক্কানা বড় গরি। এন্ডের ভিতর 80% বাতেল মুলই অল। যারা এতাল্লাই 72 ফেরকা বাতেল অলর হাছে ইমান হেফাজত ন, ইসলাম হেফাজত ন, মসজিদ হেফাজত ন, মাদ্রাসা হেফাজত ন। কিয়া? ইতারা মসজিদর ভিতরে অপকর্ম গরি ফেলায়, ঠিক কিনা? আর এক্কানা বড় গরি। ইতারার হাছে মাদ্রাসা হেফাজত ন। ইতারা মাদ্রাসারে নাপাক গরি ফেলার। ইতারার বড় সমাবেশ হেফাজত ন। বড় সমাবেশর ভিতর গ্যাসর সিলিন্ডারর ভিতরে 47 সাদা বাবা ট্যাবলেট লই ধরা হার। তো ইতারা হারামর ভিতরে হারাম। মুসলমান ন, মুসলমান হারামত ন, আঁরা হালাল। وأحل حلاله وحرم حرامه। হালালরে হালাল হই, হারামরে হারাম হই। আঁরে বিষয় যেদ্দুর দিয়ে, এদ্দুর হইবার সুযোগ ন অয়, যেদ্দুর ফাইজ্যি ভাঙা গলাত এদ্দুর হই। আঁর ওয়াজত হষ্ট ফাইলে আল্লাহর ওয়াস্তে মাফ গরিবেন। ফাঁচ ওয়াক্ত নামাজ ফরিবেন, কোরআন তেলাওয়াত গরিবেন, মা বাফর খেদমত গরিবেন। অ বাফ, আঁই এক্কান চিটিঙ্গে ভাষাত কর্কট ভাষা হতা হই, চিটিঙ্গে ভাষা এক্কান কর্কট। এইয়ান হষ্ট ফাইলে আল্লাহর ওয়াস্তে ক্ষমা গরি দিবেন। হই দিয়ে একমাত্র আল্লাহ এবং আল্লাহর রসুলুল্লাহ। কিয়া? আঁই, অনে, আঁরা বিয়াগ্গুন মিলি নবীর উয়ারে তাইলি, নবীর উয়ারে গেলি জন্নাতত হত সুন্দর লাইবো ওয়া। কিল্লাই আলাদা অইতাম? অনে এক্কান যাইবেন, আঁই এক্কান, কিল্লাই অইতাম? বেগ্গুন একসঙ্গে চইল্লুম, একসঙ্গে থাইক্কুম। আজির মাহফিল্লান আল্লাহ কবুল গরক, আমিন। আঁই আঁর বাবাজিরে বুয়াই হষ্ট দি, ইবাত্তুন ক্ষমা চাই, অনরারে বোয়াই হষ্ট দিই, ক্ষমা চাই, দোয়া গরিবেন। একটু অসুস্থ, আল্লাহ যেন আঁরে শেফা দান গরে। আজিয়া প্রায় বাজি 18-19 বোতল লই রক্ত। এতাক্কিন ফরিক্কা দিয়া যায় ইপিকুত। আঁর ভাই ডক্টর শাহাবুল হক চৌধুরী। এতাক্কিন রোগ, এরফরও আল্লাহ শুকর, রোগী এন আল্লাহ নিয়ামত। তে অনরা দোয়া গইল্লে এভাবে খেদমত চলিবো। আল্লাহ আজিয়ার মাহফিল্লান কবুল গরক, আমিন। ওয়াসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া